จา ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธา ต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมปื๊นบ้านล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ในวันปุธเวลาตี 3 30 นาทีเถิงตี 5 วันนี้ก็มาปะมาปบกั๋นในวันปุธตี้ 4 เดือนกันยายน พุทธศักราช 2567 ตางสองเบื้องเฟืองฝ่ายต่างก็มีบุญตี้ยังได้มาปะกั๋นอยู่กับศรัทธาญาติโยม ยังมีบุญตี้ยังได้มาปะกับศรัทธาญาติโยม มีบุญตี้ยังได้จะหันตะวันอยู่ ก็ถือว่าเฮาสองเบื้องเฟืองฝ่ายต่างก็มีบุญซึ่งกั๋นและกั๋น วันนี้ก็มาปะมาปบกั๋น ก่อนตี้จะได้สดับรับฟังพระสัทธรรมเตสนานั้นก็ เฮาจะได้ย้อมจิตย้อมใจ๋กั๋นก่อนเนาะ ศรัทธาญาติโยม ย้อมจิตย้อมใจ๋ เฮาก็จะได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยตวยกั๋นก่อนเน่อ ประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศน์ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป้ตังปืน ทานะปารมี หื้อเป๋นผืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ตาย ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผ่าไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสาง พายเพทุกตี้ ภพตี้ปังไปนี้ นางแม่ธรณี อัศจรรย์โสสะเหมือนฝัน อยู่ข้างๆ น้ำนันที นองกว้างต่อกว้างแตกตี้ฟองนั้น นองนั้นนอกก๋ายเป๋นข้าวตอกดอกไม้ มาถวายปู๋จาพระแก้วแก่นไท้สถาน พระปุทธังเลยจุ่งมาผายโผด จงอนุญาตโต้ษโผดผู้ข้าแต๊ดินหลี นางแม่ธรณีออกมารีดมวยผม อยู่ข้างจังไห้ขายข้าจังงา สับดินโพ้นน้ำนันที ลงพาดผายคอจ้างพายหักตบเต้า พญามารฮ้องเอาเอา ปุนกั๋วกับยอมือ ขึ้นทูลหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระปุทธเจ้า มีบุญสมภารอันมากนัก พระปุทธเจ้า จึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตางหน้าก็ได้เก้าจั๊น ตั้งไว้ตางหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอ เหมือนดังฝนแสนหา ก็บ่มีจักมาใก้ได้ ข้าพระเจ้าเลยได้ไหว้ว่า พระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง ปุทธะอินตา ธัมมะอินตา สังฆะอินตา อัสสะอาบแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ามแผ่นดิน กั๋นว่าผู้ข้าได้ระนึกกึ๊ดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลินดิน คุณลม คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คนนางทาราเจ้าก็ดี คนพระปัจเจกพุทธเจ้าก็ดี คนแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังกำหน้ากำหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้ยามนี้จิ่มแด่เต๊อะ นะอุดนะอัด นะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดย พุทโธ นะโม พุทธายะ วะ บัง บัง โอม สวาหะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ พุทโธ เมนะโถ ธัมโม เมนะโถ สังโฆ เมนะโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยมต้านสาธุชน เฮาต้านตังหลาย ได้ย้อมจิตย้อมใจ๋ พร้อมตี้จะได้สดับรับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรมศรีวิชัยราชกุมาร ผูกถ้วนตี้ 21 หื้อกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ได้สดับรับฟังกั๋น ก็เจิญจวน ได้ตั้งอกตั้งใจ๋ฟังธรรมเน่อ ฟังธรรมแบบปื๊นบ้านล้านนาเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ปะนะ กุมะโร อะนุปุพเพ นะวะญาปะโต มะหาพะโล อะโหสิ ติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ปรารถนาใค่หนีละละภาค เกื้อป๊นจากสงสารเถิงนิพพานเวียงแก้ว กากาดแก้วเครื่องเคสำราญดี ค่ำเจ๊าบ่แก่เฒ่าเป๋นนิรันดร์ จึงปากั๋นมวลหมู่มานั่งอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า โส ปะนะ กุมะโร ส่วนว่ากุมารนั้นไส้จ๋ำเริญใหญ่เหลียวปาน ปี๋เดือนวันปันจ่อต่อเต้ารอด 7 ปี๋ ก๋ำลังมีหลายแล เป๋นดังแม่พงไพร พญาพายฉลาดโง่ กึ๊ดขวาดพิจารณา อันสองขาป้อแม่วรรณะแผ่แผ่พัน บ่เหมือนกั๋นสักกาก ผ่อแล้วข้าควรอามถาม ยักษ์ปุ่มหลามบ่อยู่ ออกไปสู่แดนไกล จึงจะใค่ตันต่อถามเซิงป้อสายต๋าว่าสันใดจานั้นเล่า สองป้อแม่เจ้าจอมขวัญบ่เหมือนกั๋น แต่โสดป้ออย่าโขดเคืองกา ขอป้อจะกล่าวอู้หื้อลูกฮู้กั๋นใส่กั๋น ลูกใส่ใจ๋ถามตี้ป้อก็จี้ใค่จะลำดับมาแต่ต้น ติดสืบส้นเถิงปายต๋น หื้อต๋นใจ๋ลูกน้อยโง่ตี้ถ้อยจูประก๋าน เจ้ากุมารน้อยหน่อได้ยินป้อจะใค่ ยินมีใจ๋ใค่พรากออกไปจากโกกหา จึงเจียรจากล่าวจีว่า ควรหนีจากนี้เร็วปอน รีบผายผันคืนสู่ยังตี้อยู่เดิมอ่อน อยู่ดงดอนป่ากว้าง จักป่าว่างเสียดายเตี้ยงจากตาย มวยมอดบ่ได้รอดยาวไป พราหมณ์ป้อไค่ตอบถ้อยว่า ดูราลูกน้อยอ่อน ปุตตาป่าโกกหาดนั้น ซอยมีกิ๋นใหญ่ตึ๊ดตาน จักผายผันเตียวต้องหนีจากจ้องตังได้ ยินตันใจ๋นักแก่ยู้บ่แป๊ ดีหลีป้อกึ๊ดหนีบ่ผ่อน ตั้งแต่ก่อนเมินมา ย้อนกึ๊ดผานย้อนตึ๊ดผาดนั้นไว้ หนีบ่ได้ดังหมายเด็กคำใจ๋อ่อนน้อย ก็ตอบถ้อยปิตาว่า กั๋นใค่ลาลาพราก อย่ากึ๊ดยากเคืองใจ๋ จุ่งมาไวอย่าจะไปจิ่มข้าบัดเดี่ยว กั๋นจะเหลียวสูญสอยลูกอ่อนน้อย เด็กข้าก็จุ่งปิตารีบฮ้าวแล่นฟังฟ้าวจอมกั๋น กั๋นผายผันไปไก๋ปากถ้ำใหญ่ โกกหาก็โยกิ๋นผาก้อนใหญ่ กิ่งออกได้ดังใจ๋แล้ว เร็วไวแล่นกว่าบุญดันป่าหนีไปแล่นนา ส่วนยักขินีญาติเฒ่าสอดป่าเศร้าดงตัน กั๋นผายผันคืนสู่ยังตี้อยู่ เกกหาหันก้อนผากิ่งออกมาภายนอกแดนไก๋ มีหัวใจ๋สะท้อนว่าโวกฮ้อนปานไฟ แล่นเข้าไปสันส่องไขว้เขตงองโกกหา บอกหันปุตตาลูกเต้ากับผัวหนุ่มเนาแป๋งปิง ก็คะเนงเกิดโง่ว่าเตี้ยงหนีไปสู่ราจันทเน ยักษ์กาลีบอดจากอดแล่นกว่าตวยไป บอดนานเต้าใดแต๊ไส้ ก็ไปรอดใก้ตวยตานแล้ว ปากั๋นปอกสู่ยังตี้อยู่เกกหา จึงใค่จะถามเล่าว่า สองลูกเต้าสายใจ๋ ใจ๋ เป๋นสันใดละพรากหนีออกจากโกกหา ตุ๊กข์เคืองก๋ากั๋นยากหรือลำบากสันใด จุ่งจะไขกล่าวโอกหื้อได้ฮู้ กิริยาก๋านยักษ์ประหลาดตั๋ว ถ้อยได้กล่าวถ้อยจะถาม อันว่าพราหมณ์หนุ่มเนาก็ตอบเล่ากำไปว่า ลูกเตียมใจ๋น้อยเนตร เป๋นเก๊าเหตุนำตางมัน อื้อข้างใค่กว่าจูงมือข้าผายผาน ลัดดงตันเตือนทอง เปื้อปอกฮ้องเวียงใจ๋ ยักษ์ดงไพรป่าเศร้า หากลูกเต้าเหลือหลาย โกธาหายเสี้ยงขาด บ่ไหม้มาดเคืองก๋า ลิลำจากล่าวถ้อย มีบอดน้อยหลายประก๋าน เปื้อหื้อกุมารลูกเต้ากับผัวหนุ่มเนาจอมขวัญ อยู่เตียมมัน มันเตี้ยงบ่กึ๊ดเบี่ยงละหนีแลนา ตันโตปัตตายาแลกแต่นั้นไป ไปนาบ่เดินจ๊าเถิงนั้น อันว่ากุมารอ่อนน้อยก็เกิดขะก้อยไปมา ว่าฮอยมารดานิสัย มีเขตไว้เป๋นหมายกวน อุบายธรรมตี้หื้อเสี้ยงตี้สังกา จึงใค่จะกล่าวถ้อยโดยกำอ่อนอ้อยวอนใย ว่าเงินคำใส่บาตรไตร ตังของเครื่องใจ๊นานา เป๋นของสองข้าป้อแม่กั๋น ป้อแม่วำวายข่วงเครือหลาย นั้นเล่าย่อมเป๋นของลูกเต้าเด่นหลี แม่อยู่ดงรีป่าไม้ มีเขตใดสันใด ขอจุ่งไขกล่าวอู้ หื้อลูกฮู้ต๋ามเม ยักษ์ดงรีหญ้าเต้า ฮักลูกเต้าเหลือใจ๋ บ่สงสัยสักกะ ก็ออกปากไขจ๋า ว่าดูราปุตตะเหย น้อยอ่อนแต่เมื่อก่อนเมินนาน แม่ตกผ่านก๋านอยากตุ๊กข์ลำบากมาเวร บ่มีตี้กิ๋นตี้อยู่ ใผบ่อู้จะเติง แม่ลำเปิงกึ๊ดได้ จึ่งไปน้อมไหว้ท้าวเวสสุวรรณ อยู่แหนกั๋นอุปัฏฐาก 3 ปี๋หากเป๋นต๋า เต้าคุณาโผดแผ่ปันแดน หื้อแม่อาศัยก๋างดงไพรตัดนี้ กว้าง 3 โยชน์จี้เป๋นต๋า หลวงยาวนานา 10 โยชน์ เต้าไตรโผดวางปันกั๋นสัตว์ดงต๋านน้อยใหญ่ หรือคนโลกใต้ญิงจาย ได้ผันผายเตียวเตศล่วงเข้าเขตแดนดิน แม่ย่อมกิ๋นเสี้ยงไขว้บ่เว้นไว้สันใด กั๋นกะก๋ายรีบหาป๊นจากดาวแดนตน บ่ว่าคนหนุ่มเฒ่าหรือสัตว์ป่าเศร้าดงไพร แม่ตวยไปบ่ได้ผิดอาชญาไท้ นานำตันตะกรรมนักแก่เตี้ยงตุ๊กข์แก่แม่บัดเดี่ยว เจ้าต๋าเขียวได้ฮู้ อย่ากล่าวอู้ยาวไป วันตกไก่แต่โสดนับหลายโยชน์กั๋นนั้นนา จักไก่กาเตียวสอด 3 วันบ่รอดเดี่ยว วันออกแม่น้ำใหญ่กั๋นเขตไว้เป๋นไม้ บ่ไก๋หลายแต่ไซไปรอดได้เร็วไว ตางเหนือไก๋แต่โสดเป๋นตี้โขดหินผา หนใต้นั้นนาบอกไว้ มีดอยใหญ่เป๋นไม้ ขอคำจายลูกเต้าจ๋ำไว้เล่า เป๋นต๋าต๋ามกำจ๋าแห่งแม่ได้กล่าวแก้ไขปัน ยากดงตันบ่เศร้า หากลูกเต้าเหลือใจ๋ ก็จะไขบอกเหตุหื้อลูกน้อยเนตรจูประก๋านแลนา ส่วนกุมารหนอนเนา ฟังแม่ยักษ์เล่าไขจ๋า แสงโสมนัสสา จุ่มจื้นปีติตื่นยินดี ไขว่าตี้ต่อถ้อยมีบ่น้อยหลายประก๋าน แสงเจยบานค่ำเจ๊า กับป้อแม่เจ้าสองข้า บ่ถามหาตางกว่า หนีละป่าดงไพร แต่นั้นไปไปนา บ่เนิ่นจ๊าเถิงนาน ยักษ์ใจ๋หาญกล้าพากออกไปจากกุหา เข้าดงหนาสอดล่ายังสัตว์ป่าดงตัน ดังตังวันเมื่อก่อนไปลอดบ่อนแดนไก๋ ลูกใส่ใจ๋หนุ่มเนา ก็ปาป้อเจ้าไก่กาออกกุหาบ่จ๊า แล่นดันป่าดงดานบ่ปอนาน แต่ไซก็ลอดน้ำใหญ่วางสาย ลอยข้ามไปบ่จ๊าเถิงฝั่งกำนาสับปัน แล้วปากั๋นยังจอดเงือกหิวหอดไม้ขาย เหนือดอนทรายใหญ่กว้างตี้จิ่มข้างวังทาน ส่วนยักษ์ใจ๋หาญขาดเงาผง สอดดาวดงดอนหันสังหรณ์บ่ผ่อนใจ๋สะท้อนเววา ยักษ์ดงหนาหงายพรากต้นไม้หากแผ่พัน เอาต้นมันตั้งขึ้นไปลวดปื้นธรณี ลมบ่มีสักกากต้นไม้หากเฟือนไหว นางเลี้ยวไวปิ๊กปอกไวหน้าออก คืนมาเถิงกุกหาตี้อยู่ แล่นเข้าสู่ภายใน เซาะผ่อไปไขว่แล้ว บอกหันลูกแก้วสายต๋า กับสามีก๋านหนุ่มเนา อยู่ตี้เก่าเดิมอ่อน นางอาวรณ์เอาไม้ออก แล่นไล่ตวยหลัง ฮ้องเสียงดังมีก้องสนั่น ฮ้องดงไพรตวยคอยไป จะใจ๋หลอดน้ำใหญ่วังใส แล่นผ่อไปไปหน้า หันลูกหล้าสายต๋า กับสามีก๋ากิ๋นกูผง จอดอยู่ดอนทราย ยักษ์ปุ่มหลายพายเผต ไปสุดเขตแดนมัน จักผายผันตวยไล่ก็ไปบ่ได้ดังหมาย ย้อนตั๋วจายลูกเต้า กับผัวหนุ่มเนา เตรียมใจ๋ได้หนีไปต่างเตศ คือป๊นจากเขตแดนนาง ยักษ์ดงขวางเอิ้นต่อว่า ดูราลูกฮักหน่อ สายต๋าตังสามีก๋ากิ๋นข้า ขอไหว้หน้าคืนมากั๋นสองข้าง จักว่าเอาไปหน้าเป๋นไม้ ข้าเตี้ยงต๋ายมวยมาง ตี้จิ่มข้างกงกา ปุตตา ลูกเฮย นอนละแม่จักว่าหัวใจ๋ อย่าหนีไปจากแม่ หื้อพลัดแผ่เววน ลูกจงหนปิ๊กปอกไวหน้าออกมาปัน อยู่จอมกั๋นตี้ใก้ หื้อแม่ได้เจยบานอยู่มานานนักแก่นับ อันแต่หลายวาสาแม่นี้นา แก่เฒ่ามา หื้อเจ้าส่งสก๋าน ลูกไม้หวานบ่ผ่อน แม่เก็บมาต้อนตังวัน ชิ้นประมาณหลายแล แม่นำมาแผ่ปุตตาสัน ได้จาลูกแม่บ่กึ๊ดแผ่ยาวไกล อยู่ดงไพรป่าไม้ตกยากไร้ สังจาหรือแม่นี้นา ไร้โหดได้เขียวโขด ปุ๊บตี๋หรือลาวีลูกน้อย หื้อต๋ามก้อยมองเงา ขอตนคิงเหล่านอนละ รีบไหว้หน้าคืนมาตังปิต๋าป้อเจ้า ขอปอกตี้เก่าดงดาน ส่วนกุมารอ่อนน้อย ได้ยินถ้อยกำจากแห่งมารดาแม่เจ้า หรือยักษ์เฒ่าดงดำ จึ่งไขกำกล่าวแก้ ว่าข้าแด่สายใจ๋ลูกอยู่ดงไพรป่าไม้ บ่โศกไม้เครื่องเคของกิ๋นมีหลายหลาก อันแม่หากลุ่มลากูลแม่น้ำมากกว้าง บ่อาจอ้างจะใค่เต้าว่าสายใจ๋แม่เจ้าเป๋นยักษ์เผตเผ่าพงไพร ควรอยู่ดงเตื้อนทอง ประเทศต้องไพศาล ลูกเป๋นคนไพราช บ่ใจ้เจื้อจาติเดียวกั๋น จักแป๋งปันอยู่เฝ้าผิดฮีตเก่าธรรมดา ลูกขอลาคืนสู่ยังตี้อยู่เวียงใจ๋ ขอสายใจ๋แม่เจ้าอย่าโศกเศร้าเคืองกา ขอคุณาภัยโผดยกเว้นโต้ษวางตำ อย่าเป๋นกรรมจะถอยติดลูกน้อยปุตตา ยักษ์ปาลาบาปเศร้าฟังลูกเต้าใค่จะตุ๊กข์เคืองกาหลายแล น้ำต๋าแผดลำไหล จึ่งจะไขตอบถ้อยว่าดูรา ลูกน้อยสายจา ลูกจะไขใก้กาไปสู่ยังตี้อยู่ปุรี คนบ่มีความฮู้บ่อาจอยู่เจยบาน บ่ฉะนั้นฉลาดบ่ฮู้เสพประสาทนานา ย่อมเคืองกาคันอยากตุ๊กข์ลำบากตะโลน แม่มีมนต์แต่เก่าจักปั๋นลูกเต้าบุญมีจื้อจินดามณี วิเศษย่ำเข้าเขตเมืองใด ละลึกไปจะใจ๋ต๋นเต้าไท้ผาปรา จักเมตต๋าฝ่ายคอยดังลูกน้อยใส่ใจ๋ จักนำไปเลี้ยงไว้หื้อเป๋นใหญ่ตังต๋า ยักษ์ดงหนากล่าวแล้วก็สอนมนต์แก้วเจียงคาน คือกุมารลูกเต้าตั้งแต่เก๊าสุดปลาย ส่วนต๋นจายน้อยนาฏพญาอาจสับเสียว เฮียนกำเดียวก็ได้จบเสียงไขว้สุดปลาย เป๋นตุ๊กข์หลายนักแก่ใจ๋ พัดแผ่เววาไขกำจ๋าต่อถ้อย มีบ่น้อยหลายประก๋าน ย่อมือสานตั้งเก๊าไหว้แม่เจ้าหลายเต ยักขินีหญ้าเฒ่าตกไม้เอาถนัดใจ๋ หัวใจ๋ไหววาวาดลวดก้อยกาดวำวาย ก๋างดอนทรายตี้ไก๋แม่น้ำใหญ่วังทาน ส่วนกุมารน้อยหน่อกับตังป้อสายใจ๋ ข้ามน้ำไปบ่จากหัน ยักษ์ข้าวำวายเป๋นตุ๊กข์หลายนักแก่ น้ำต๋าแผ่ลำไหลลิลำไหล กล่าวถ้อยมีบ่น้อยนานา แล้วหาหลัวมาก็ไหว้เผาเสียงไขว้บัดเดียวแล้ว รีบเร็วหนีกว่าบุญดันป่าดงตัน ก็ผายผันไปรอดเมืองแก้วยอดมิถิลา รีบไก๋กาไหว้ว่องขึ้นสู่ห้องหอคำ ย่อมือตำตั้งเก๊าไหว้เต้าเจ้าผู้บาน ขาบทูลสารบอกเล่าตั้งแต่เก๊าเถิงปายแลนา ส่วนหน่อโพธิญาณต๋นองอาจคือต้าวธิราชศรีวิชัยราชบุญนาค หันเด็กขาอ่อนน้อยข้าข้าก้อยเหลือใจ๋ ดังสายใจ๋ปี้น้องเกิดฮ่วมต๊องเดียวกั๋น ก็เร็วปันกล่าวถ้อยคือเป๋นพวกน้อยคนใน เอาขัวใบแผ่นผ้าตั้งเครื่องง่าอลังก๋าน ของเจียงคานก้าใหญ่มีหลายสิ่งหลายอัน ยกยื่นปั๋นบ่จากหื้อตอดแนบบัดเดียวแล้ว รีบเร็วตกแต่งต๋ามปิมแป้งเดิมอ่อน ใส่น้ำมาก่อนเด็กน้อยว่าเจ้ายอดสร้อยสันใจ๋กุมารว่าอั้นแลนา อันว่าสันใจ๋กุมารหน่อเนาเตียนย่อมเฝ้าแขนก๋าน ตุ๊กคืนวันบ่พรากอุปถากลุ่มลายังป้อพญายศใหญ่ บอกหื้อได้เครื่องกาเจ้าหอดใจ๋ยศใหญ่ ก็ฮู้ไขว้อาก๋านว่าสันใจ๋กุมารน้อยนาฏ ฮู้ฉลาดเหลือคน ควรตั้งต๋นกู้เต้าไปสู่ดาวแดนไก๋ กั๋นขะดิ่งในเมี้ยนขาด ก็มีราชโองก๋านว่า ดูราสันใจ๋กุมารเหย ผู้แควนเมืองจุ่งแล่นไปไว ไปอาศัยอยู่เฝ้ากับเต้าเจ้าศรีวิราชราชา ขออาสาอยู่ใก้ ขามฮับใจ๊กระตำก๋าน หื้อเต้าผู้บานยศใหญ่ได้เกิดไขว้ หันคนจุมหมู่คนขาดห้าว หรือต้านเต้าผาปาลาได้ไขจากล่าวอู้ ได้พร่ำฮู้สันใด จุ่งมาไขกล่าวอู้ หื้อข้าฮู้จุประก๋าน สัญชัยกุมารหนุ่มเนา ฟังเต๊าเจ้าใค่ปัน ก็เร็วปันน้อมไหว้เซิ่งเต๊าไท้บัดเดี่ยว แล้วรีบเร็วกล้าพากออกไปจากเวียงใจ๋ ก้อยเตียวไปจะจาย นับอันได้หลายวัน จึงโผดผันไปรอดเมืองแก้วยอดศรีวิราชปุรี แห่งเต๊าผู้มีศรีวิราชระนึกสวัสดิ์มนเดช จื้อจินดามณีวิเศษ อันแม่ยักษ์เผตสอนมาแล้ว ไกกาคืนสู่ยังตี้อยู่ องค์กัณฑ์อภิวันกรมกล่าวไว้เต๊าเจ้าพระรา ส่วนพญาศรีวิราช หันเด็กน้อยนาฏแดนไกล เข้ามาในตี้ไกล นบน้อมไหว้อัญจุลีปิยามี ใฝ่คอยดั่งลูกน้อยใส่ใจ๋ จึงจะใค่ถามเล่าว่าดูรา จายหนุ่มเนากิ่งลาม ลักขณะงามหลายแล เจ้ามาแต่แดนใด จักไปไหนด้านสอด โผดมารอดผางกา จุ่งใค่จากกล่าวโอ้ หื้อเฮาฮู้จูประก๋าน สัญชัยกุมารผู้ฉลาด ก็อภิวาททูลสาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเกล้าประชา บัดนี้นาแต่ไท้อยู่เมืองใหญ่พาราณสี เป๋นตุ๊กขีก๋ำพร้าตกถอยจ๊าอนา ได้ไกกาจากเขตไปอยู่ต้องเตตกศิลา อดอาสาอยู่ไกล ขามฮับใจ๊อาจ๋ารย์ เฮียนมนต์ขานวิเศษ ศาสตร์เปตเจียงจีน สมอาจินเสียงไขว้ คือเฮียนได้จุอันอัน ข้าจึงอภิวันก้มเกล้าลาอาจ๋ารย์เจ้าบุญนา เปื้อไกกาเตียวต้องไปสู่ห้องแดนไกล ขออาศัยอยู่ไกลเปิ้งเต๊าไท้ผาบปาลา บุญหากปาตั๋วข้า หื้อบ่ายนาผายผันมาปะหันเมืองกว้าง แห่งเจ้าจ๊างบุญมี ขอผะเนกฮับไว้ หื้อจ้วยใจ๊กระตำก๋าน ต๋ามราผู้บานติราชมาก จักขาดปงปัน เจ้าหอจันทร์ศรีวิราช ฟังโอกาสตูลสารแห่งสัญชัยกุมารหนุ่มเนา บอกกึ๊ดเล่าสังกา ย้อนสิเนกหาหลายแล สละแผ่หอละไทย จึงเร็วไวปงขาด หื้อเป๋นอามาตย์บัดเดี่ยวแล้ว จะเร็วต่อถ้อย ว่าดูราจายหนุ่มน้อย ไกตาเฮานี้นาใค่ได้ ผู้ฮู้ไขว่จบตอง ฮู้ยังกองวิเศษ จบสัตว์เปตสปาสิปาเตวดา เตี้ยงฮู้หื้อมาอยู่จอมกั๋น ตุ๊กคืนวันนั้นไส้ เฮาฮ้อนไหม้เครื่องกา จากยกโยธาไปผาบยังเต๊าหยาบมิถิลา เฮานำโยธาอาจกล้า ไปต่อต้าลาวี ผาบเอาปุรีน้อยใหญ่ ตังตี้ไก๋และไก๋จัด นับไปบ่น้อยได้ 100 เป๋นตา ยังแต่ปาลาเมืองกว้าง มีจื้ออ้างว่าพาราณสี ย้อนปุรีนั้นไส้ เมืองกว้างใหญ่นำหน้า ตังโยธามวลหมู่ บ่ห่อนฮู้ถ้อยคน กั๋นเฮาผจญผาบได้สมใจ๋ใฝ่ คะนิงในจักเร่งไปผาบม้างเอาเมืองกว้างมิถิลา ยับราชาปุตตา ถอยจ๊ามาค่ำค่าแต่งฟัน ย้อนตั๋วมันใจ๋ถอยปาลูกน้อยเข้าไป กั๋นยามใจ๋วันผู้กาละถูกเติงดี หื้อต๋นบุญมีหนุ่มเนานำต๋นเต้าเจ้านานา ตังเสนามวลหมู่ไปผาบสุราเว ยังปาราณสีเมืองใหญ่ กั๋นผาบได้ดังหมาย เฮาจักถวายยศใหญ่ พร้อมตวนไขว่อลังก๋ารสันใจ๋ กุมารผู้ฉลาดก็อภิวาทวันตาว่า ขออาสาขามใจ๋ หื้อสมใฝ่กิตนา บอกหื้อราชาเจ้าจ้างได้เวทว้างเครื่องขี กั๋นผาบปุรีบ่ได้ จักหื้อเต้าไท้ฟันคอเจ้าสบหน่อเนา ใค่บอกเล่านานา แล้วก็ลาคืนสู่ยังตี้อยู่เร็วปัน อันเจ้าหอจันทิราชหากอนุญาตปงวางแลนา ปุณณเตวะเส เถิงวันลุนลุงเจ้า เต้าเป๋นเจ้าศรีวิราชราชา ก็พิจารณากึ๊ดขวาดว่า สันใจ๋อามาตย์คนไก๋มาอาศัยอยู่ใก้ ขามฮับใจ๊อาสา มันบ่ได้จากกล่าวโอว่าฉลาดฮู้จุอัน อันควรใจ๊มันถามผ่อ หื้อแจ้งต่อสายต๋าว่ามันมีเตจาหลายหลาก ฮู้แต่ปากได้ได้ บอกหันลายแจ้งตี้บ่มีตี้สงสัยกั๋น คะนิงในเมียนจอดเต้าต้นยอด ผู้บ้านก็มีราชองค์การปงขาด เรียกสันใจ๋อามาตย์มาปาน แล้วใค่ปันกล่าวโอ หื้อได้ฮู้ความในว่า ดูราสันใจ๋เหย ยศใหญ่เฮาใส่ไว้ตั้งต๋า จุ่งประดับประดา ก๋ายาวิเศษ คือเอาเปตแตนเฮา แล้วยกเอาไพร่ฟ้าตั้งเจ้าฟ้านานา รีบไก๋กาคืนผาบลบขนาบพระเวท เอาปาราณสีเมืองใหญ่ คือได้ไขว้เร็วไวกั๋นสมใจ๋ใฝ่อ้าง บ่หวิดว้างแผ่พัน เขาจักปันยศใหญ่สมบัติไขว้หลายประก๋าน ก๋านเต้าผู้บ้านติราชกล่าวเสียงขาดสุดปาย สันใจ๋อามาตย์ถวายก้มเกล้าว่า ข้าแต่เจ้าบุญนา ขออาสาขามใจ๊หื้อสมใฝ่คะนิงใน ก๋านข้าไปป้ายก๋านหรือสถานถอยคน ขอคือต๋นเจ้าฟ้าตัดขอข้าบัดเดี่ยวแล้วรีบเร็ว รีบหาวลงจากดาวพังกา เรียกพญาน้อยใหญ่ตังไพร่ไต้หลวงหลาย หื้อผันผายมวลหมู่มาพร้อมอยู่ดาไป โยธาในโกฏล้านบอกโหยานสงครามเต๋มสนามขวางเต้าของคนสาวนั้นเนืองปานดังเมืองใหญ่กว้างจักแตกม้างเพทา ส่วนพญาศรีวิราชเจ้าผาสาทหอคำก็ไขกำกล่าวโอ คือได้ฮู้ต๋ามมีว่าจักหื้อสันใจ๋อามาตย์แตนเต้าราชผู้บาน นำโยธาหารไปผาบกับเต้าหยาบแดนไก๋ คือเสนาในมวลหมู่จุ่งตั้งอยู่ต๋ามกำเจ้าหอคำกล่าวแล้วก็ยื่นดาบแก้วเจียงคานตังอลังก๋านเครื่องใจ๊ หื้อสันใจ๋อามาตย์ใส่บัดเดี่ยว สันใจ๋เร็วบ่จะแต่งเป๋นเจ้าฟ้าเร็วไวขี่จ๊างใจ๋ตั๋วอาจจื้อเณรวาหราชมงคล นำรีบปนมวลมากออกไปจากเวียงใจ๋ กั๋นกาไก๋ไปรอดเถิงเมืองยอดปาราณสี ก็แต้มสารดีรีบเงาไปรอดดาวหอดใจ๋ ว่าบัดนี้โยธาในอาจกล้าผาบหลาย เจ้าเมืองมาจุมโยธาจุผู้ บ่เกยทู้ถอยโงน จักมาผจญรบผาบเก๋ณฑ์ขนาพระเว เอาราชธเนศนิสัย พร้อมเสียงไขว้ยิ่งใจ๋กั๋นกั๋วต๋าย ความหน้าอย่าได้จ๊าเร็วปาน จุ่งนำขันดอกไม้มาน้อมไหว้ ตั๋วเฮาโต้ษจักเบา ไขขาดบ่ไหม้มาด เกืองเกเต้าปาราณสี ยศใหญ่โหแจ้งไขว้หลายสาร โกธาปานต่างทองในแห่งห้องหอนละไทย จึงเรียกเสนาในน้อยใหญ่มาพร้อมไขว้เร็วปาน แล้วปั่นโป้งขาด หื้อขนข้าวขาดต่างต๋าม จื้อกำพละเสนายศใหญ่นำภายใต้ลี้ปนออกผจญต่อต๋า บ่ได้จะสับปันเข้าแต่งฝันรบผาบสู้ ปอบ่ฮู้เป๋นภัย เสียงปืนไฟหมอกนาดดังบ่ขาดสะสน โกลาหลอันใหญ่เกิดขึ้นไขว้ราจันทานี เต้าปุรีน้อยใหญ่แล่นเป๋นถอยเป๋นสาย พ่องวายวาย พ่องไห้ พ่องกังไก้เววา จะไก้กาลีซ่อนบ่มีบ่อนตางไป ย้อนเสิกไก่ต่างทายแวดเวียงวาย จุป๋ายคนยิ่งใจ๋ใหญ่น้อย หน้าต่ำก้อยมองเขเข้าของมีเมียดไว้ลวดละไว้ได้ได้ก็มี ว่านั้นแลนา เนติตัง ขิญญา สวรรณนาวิเศษ จากห้องเขตศรีวิชัยราชกุมารผูก 21 ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย บัดนี้ก๋านได้เตสน์เตสนาธรรม ศรีวิชัยราชกุมารผูกถ้วนตี้ 21 ก็ปริปุณณังจบลงไปเป๋นตี้เรียบร้อย ก็ยาวปอสมควรเน่อ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย อันว่าธรรมศรีวิชัยราชกุมาร ธรรมกัปนี้ก็ยาวมีตังหมด 25 ผูก แล้วเนื้อหาใจ๋ความก็ยาว ศรัทธาญาติโยม แต่ละผูก แต่ละผูกนี่ก็ยาว ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลายได้สดับฮับฟัง ยังเรื่องราวของศรีวิชัยราชกุมาร ผูกถ้วนตี้ 21 นี้นี่ เปิ้นก็ได้จาเถิงว่า เจ้ากุมารเนาะ ได้เกิดขึ้นมาแล้วนี่ ปี๋เดือนวันปันจอด ก็มาลอดเถิงอายุได้ 7 ปี๋ ศรัทธาญาติโยม 7 ปี๋นี่มีผญาปัญญาแล้วเนาะ มีผญาปัญญากึ๊ดพิจารณาว่า โอ้ ป้อกับแม่สองคนนี่ อย่างนี้เป๋นคนตี้บ่เหมือนกั๋น นี่เนาะ บ่เหมือนกั๋น มีลักษณะก็บ่เหมือนกั๋น ก็เลยได้ถามซึ่งป้อ ว่า ป้อเหย ป้อจะไปโขดจะไปไหม้ข้าเน่อ ข้านี่ขอถามป้อว่า ลักษณะเฮาตังสองคนนี่นี่ ความเป๋นไปเป๋นมานี่เป๋นจาใดเยียะใดเถิงมีรูปร่างหน้าต๋าบ่เหมือนกั๋น เจ้ากุมารนี่ได้ถามป้อ ป้อก็เลยได้ หลังจากตี้ยักษ์นั้นออกไปเซาะว่าหากิ๋นแล้วนี่ ก็เลยได้อู้ได้จ๋าหื้อกับเจ้ากุมารตั้งแต่เก๊าสุดป๋ายว่า โอ้ นี่เป๋นอย่างอั้นอย่างอั้นนี่เนาะ เล่าหื้อฟังเป๋นอย่างเป๋นอย่าง ศรัทธาญาติโยม เมื่อเล่าหื้อฟังเป๋นอย่างเป๋นอย่างแล้วนี่ เจ้ากุมารก็ได้ยินกำอู้ของป้อว่า ก็อยากตี้จะออกจากถ้ำคูหานี่ไปเหมือนกั๋น แต่ว่าหนีไปบ่ได้ก็เพราะว่า มีบ่าหินบ่าผาก้อนใหญ่ตึ๊ดปากถ้ำไว้ บ่สามารถตี้จะยู้ออกไปได้ กันว่าลูกได้ฮู้ความกึ๊ดของป้อดังอั้นแล้วนี่ ก็บอกป้อว่า เอาอย่างอี้ กันว่าป้อนี่ใค่หนีใค่จากเหมือนกั๋น เฮาสองคนนี่หนีไปตวยกั๋นเนาะ แล้วจะหนีไปจะใดลูกเอ๋ย บ่าหินบ่าผาก้อนใหญ่นี่ เจ้าศรีวิชัย เจ้าอันกุมาร ใจ้เจ้าศรีวิชัยราชกุมาร กุมารน้อยก็บอกว่า โอ้ บ่มีปัญหาป้อเหย ไม่มีปัญหา นี่ลูก เจ้ากุมารนะก็มีพละก๋ำลังอะเนาะ มีพละก๋ำลังก็ยู้เอาก้อนหินนั่นน่ะ ออกจากปากถ้ำได้สมใจ๋แล้วก็ปากั๋นมุดบุบุนด้านหนีไป ส่วนนางยักขินีย่าเฒ่านั้นก็ กันว่าไปเซาะว่าหากิ๋นจากป่าจากดงแล้วนี่ก็ปิ๊กป๊อกคืนมายังถ้ำนั้น ก็หันยังก้อนบ่าผานั้นน่ะ ก้อนหินนั้นนี่กิ้งออกมา ก็หัวอกนั้นก็ โอ้ มีใจ๋สะต๊อนวู่ไหม้ เข้าไปผ่อในถ้ำนะก็เซาะหาบุตราลูกเต้ากับผัวเจ้า เซาะอยู่หั้นนี่ บ่ปะก็เลยกึ๊ดว่าคงจะหนีไปสู่บ้านสู่เมืองแล้วนี่ นางยักษ์นั้นก็เลยหนีตวยไป บ่เมินเต้าใดก็ไปรอดยังตี้อยู่ของป้อกับลูกน่ะ ก็เลยบอกว่า โอ้ เจ้าสามีเหยลูกเหย เป๋นสันใดนี่ใค่หนีออกจากบ้านจากจองมา ใค่หนีออกจากถ้ำมา เป๋นตุ๊กข์อะหยัง ตุ๊กข์ลำบากอันใด อาหารก๋านกิ๋นก็บ่ได้เซาะได้ว่า นี่ลูก โอ้ หื้ออันสามีกับลูกฟังนะ อาหารก๋านกิ๋นก็บ่ได้เซาะได้ว่าอันใด มีอะหยังข้าก็กำก็ป้อนหื้อหมดนะ เยียะใดก็เถิงได้หนีออกมายังบ่อยู่ตี้หั้น นี่ลูก กันว่าเจ้าสามีกับลูกได้ยินดังอั้นแล้วก็ว่า โอ้ ข้านี่นะ อยากจะปิ๊กบ้านปิ๊กเมือง เพราะว่าอยู่ในป่าในดงนี้นี่ เฮาเป๋นสองเจื้อเผ่า บ่ว่าคนกับยักษ์นี่ โอ้ มันจะอยู่ตวยกั๋นบ่ได้ ลูกก็ใค่ปิ๊กบ้านปิ๊กเมือง อู้ นะศรัทธาญาติโยม นางยักษ์ก็ไห้นั่นน่ะ ไห้อยู่หั้นก็บ่กึ๊ดว่าเจ้าสามีกากับลูกเต้านี่จะได้หนีออกจากถ้ำไป ลำดับนั้นนี่ศรัทธาญาติโยม เจ้ากุมารนั้นก็กึ๊ดไปกึ๊ดมาว่า ฮอยมารดาเนี่ย แม่ยักษ์เนี่ย มีเขตไว้ ก็เลยออกอุบายจะถามว่า โอ้ อันว่าป้อแม่นี่นะ เป๋นบุญเป๋นกุณกั๋นมีนักมีหลาย เดี๋ยวเขตแดนของแม่ตี้ฮักษาอยู่นี่ นี่อยู่ตี้ไหนตังใด แม่พญายักษ์ก็เลยบอกว่า โอ้ ลูกเต้าเหย แม่นี่นะ เปิ้นปันเขตหื้อเนาะ เปิ้นปันเขตหื้อในป่าในดงนี่ มีความกว้าง 3 โยชน์นี่เป๋นหมาย แล้วก็ยาวนั้นได้ 10 โยชน์เนาะ 10 โยจนะนั่นน่ะ 1 โยจนะเท่ากับ 16 กิโลเนาะ 10 โยจนะก็เต้าหื้อ ศรัทธาญาติโยมเอาคูณไปหรอเนาะ เออ 1 โยจนะ 16 10 ก็ 160 กิโลอะ ปอตอกตั้งแต่ละปูนนี่ไปจ๋นเถิงเจียงฮายปู้นอเนาะ อาณาเขตของพญายักษ์นี่นะ ได้เฝ้าผ่อเนาะ ได้เฝ้าผ่อยังสถานตี้ กันว่าสัตว์สิ่งหิ่งห้อยคนใดเข้ามาในเขตในป่าเนี่ย กว้างได้ 3 โยชน์ ยาวได้ 10 โยชน์นี่นะ กิ๋นได้หมดเลย บ่ต้องเว้นคนใดเนาะ บ่ว่าเว้นคนใดนะ ใผบ่สามารถตี้จะออกป่าจากป่าจากดงนี้ได้ กันว่าเลยเขตจากหั้นไปนี่บ่สามารถตี้จะเดินตางออกไปได้ ดังอั้นแล้วนี่เขาสองคนก็ฮู้อาณาเขตดังอั้นแล้วนี่ ศรัทธาญาติโยม ก็เลยได้หนีอะ ก็เลยได้หนีจากป่าจากดงนั้นไป เพราะว่าหื้อมันได้ป๊นจากเขตของอันนางยักษ์นั้นไปเร็วตี้สุด กั๋นว่าได้รอดป๊นจากเขตนั้นก็จะรอดต๋ายเนาะ ก็จะรอดต๋าย กั๋นว่าบ่ป๊นจากเขตนั้นก็บ่สามารถตี้จะรอดต๋ายไปได้ ก็เลยได้เอากั๋นดั้นป่าดั้นดงไปเนาะ ดั้นป่าดั้นดงไป ไปจ๋นสุดเขตยักษ์แล้วนี่ ยักษ์ก็บ่สามารถตี้จะตวยไปได้แล้ว ศรัทธาญาติโยม บ่สามารถตี้จะข้ามเขตจะตวยไปได้ ส่วนจายนั้นกับลูกนั้นก็เดินตางไป คือป๊นจากเขตนางยักษ์แล้วนี่ ยักษ์ก็เอิ้นตอบไปว่า โอ้ ลูกเหย ลูกนี่จะจากแม่ไปได้นี่ แม่ก็จะบอกไปว่า ในป่าในดง ในบ้านในเมืองไปตางหน้านี่นี่ จะอยู่ได้นี่ก็ต้องมีผญาปัญญา มีความฮู้ มีสิบประสาทเวทมนตร์ แม่จะสอนหื้อลูกเน่อ คาถาจื้อว่าจินดามณีมนต์ เอาไว้เซาะว่าหากิ๋น เอาไว้เป๋นเมตตามหานิยมเนาะ ในบ้านเมืองเฮาก็มีเหมือนกั๋นลูก คาถาจินดามณี ครูบาอาจ๋ารย์แต่ก่อนเปิ้นว่าคาถาจินดามณีเนาะ เอาไว้เซาะว่าหากิ๋น เอาไว้สวดเนาะ เอาไว้สวด เอาไว้ท่อง จะเป๋นเมตตามหานิยม มีโจคมีลาภ เป๋นของโจคของลาภนี่ ศรัทธาญาติโยม ในหั้นเปิ้นก็ว่าเป๋นอันคาถาจินดามณีก็สอนบอกหื้อลูกเต้า ลูกนั้นก็ โอ้ ได้ยินได้ฟังแม่แล้วก็จ๋ำขึ้นใจ๋แล้วเนาะ ก็เลยหนีไปเนาะ หนีไปเป๋นตี้เรียบร้อยแล้วนี่ จ๋นไปเถิงยังบ้านยังเมืองของเจ้าศรีวิชัยราชกุมารน่ะ ศรัทธาญาติโยม ไปเถิงอัน เถิงบ้านเถิงเมืองแล้วนี่ เมืองมิถิลา หลังจากตี้ได้ไปเมืองมิถิลาแล้ว ก็ต๋ามประเพณีเนาะ ก็ต้องไปรายงานตั๋ว ศรัทธาญาติโยม ก็ต้องไปรายงานตั๋ว ก็ขึ้นไปเฝ้ายังพญามิถิลา ก็คือเจ้าศรีวิชัยราชราชานั่นน่ะ เจ้าศรีวิชัยราชราชานั่นหันละอ่อนน้อยคนนั้นก็ โอ้ ก็มีความฮักเหลือใจ๋ เหมือนกับว่าเกิดเป๋นลูกเป๋นเต้า เกิดเป๋นปี้เป๋นน้อง เกิดฮ่วมต๊องกั๋นมานี่ มีความผูกพันเนาะ ก็เลยหื้อคนตังหลายนั่นน่ะ เอาเสื้อผ้าครัวใบ ตังเครื่องงะอลังก๋านของเจียงก๋านก้าสิ่งมีหลาย มีก้ายิ่งมีหลายสิ่งหลายอัน ยกยื่นปันบ่จากหื้อต่อหน้าบัดเดี่ยว เอาเครื่องครัวตังหลายเนาะ มานุ่งมาย้องหื้อเจ้าละอ่อนนั่นน่ะ หื้อได้ใส่ดอก แล้วหื้ออาหารก๋านกิ๋น หื้อเลี้ยงหื้อดูกั๋น หื้อได้อิ่มหนำสำราญ แล้วก็ใส่จื้อละอ่อนคนนั้นว่าสัญชัยกุมาร กันว่าเจ้าสัญชัยกุมารนี่อยู่ต่อมาเนาะ อยู่ต่อมาก็ด้วยอุปถากของป้อพญาศรีวิชัยราชราชา แล้วก็ป้อตั๋วเก่านั้นก็บ่หื้อได้เคืองใจ๋ เจ้ายศใหญ่ก็ฮู้ว่าเจ้าสัญชัยกุมารเนี่ยมีความฉลาด มีความฉลาดแล้วก็มีราชโองการ หื้อสัญชัยกุมารเนี่ยได้ออกไปเฝ้ากับพญาศรีวิชัยราชราชา แล้วก็ขออาสาฮับคำใจ๊กระตำก๋าน แล้วก็เจ้าศรีวิชัยราชกุมารนี่ก็ได้มอบหมายเนาะ มอบหมายหื้อสัญชัยกุมารเนี่ยได้ดูแลฮักษาบ้านฮักษาเมือง ผ่อในกิจก๋านก๋านงานต่างๆ นานา หลังจากนั้นนี่ศรัทธาญาติโยม เปิ้นก็บอกหื้อเจ้าสัญชัยกุมารเนี่ย ไป ไปเมืองยังศรีวิรัฐปุรี เปื้อไปเจรจาดูเนาะ เปื้อตี้จะไปเจรจา พญาศรีวิราชนี่ ศรัทธาจะไปงงนะ เจ้าศรีวิชัยกับศรีวิราชนี่มันคนละคนนะ ศรีวิราชนี่อยู่เมืองศรีวิรัฐะ กั๋นว่าไปลอดเมืองหั้นแล้วนี่ ศรัทธาญาติโยม เจ้าสัญชัยนี่ก็ได้ร่ายมนต์คาถาดอก สวดมนต์คาถามหาจินดามณี หื้อแม่ยักษ์เนี่ย ตี้แม่ยักษ์ได้สอนมา แล้วก็ขึ้นไปสู่ยังตี้ปราสาทเนาะ ตี้ปราสาท แล้วก็ก้มไหว้ยังเจ้าศรีวิราชราชา ส่วนพญาศรีวิราชนี่หันละอ่อนมาจากแดนไก๋เข้ามาสู่ตี้ใก้ ก็มีความฮักในศรัทธาญาติโยมต้านตังหลาย ก็ด้วยว่านึ่งเป๋นละอ่อน สองเป๋นด้วยอำนาจของมนต์จินดามณี แล้วก็เลยอู้จ๋าว่า โอ้ สูน่ะเป๋นละอ่อนหนุ่มลุกจากตี้ไหนตังใดมา มีลักษณะอันงาม ลุกตี้ไหนมาตี้นี่ แล้วก็จะไปตี้ไหน เจ้าสัญชัยกุมารนี่ผู้มีผญาปัญญาก็เลยว่า โอ้ ไหว้สาป้อพญาเป๋นเจ้า ข้านี้นา ปู๊น อยู่เมืองปาราณสีปู๊น นี่ลูก อู้ เป๋นอย่าง เป๋นอย่างเนาะ อยู่เมืองปาราณสีนี่เป๋นตุ๊กกำพร้า ป้อก็บ่มี แม่ก็บ่มี ไปลอดยังเมืองตักกศิลาก็ไปขามใจ๊ ฮับใจ๊อาจ๋ารย์ เฮียนยังมนต์วิเศษศาสตร์เปชตังหลายต่างๆ นานา แล้วข้าก็เดินต้าเดินตางนี่ลาจากอาจ๋ารย์ เปื้อตี้จะได้เดินต้าไป เดินตางไปต่างบ้านต่างเมืองต่างห้องแดนไก๋ ก็เลยมาขออาศัยนะ ขออาศัยเปิ้งปะปารมีของเจ้าพญานี่เต๊อะ นี่ลูก ป้อพญานี่ก็ โอ้ มีความสิเนหาเนาะ เจ้าศรีวิราชนี่นะ มีความสิเนหา ก็เลยได้ฟังกำของเจ้าสัญชัยแล้วก็ บ่กึ๊ดอะหยังอะ ศรัทธาญาติโยม บ่กึ๊ดว่าจะเป๋นกำจุไล่หลอกลวงก็ว่าจะได้ บ่กึ๊ดหยังสักอย่างแล้ว ก็เพราะว่ามีความสิเนหา มีใจ๋ล่ะเนาะ มีใจ๋อันอ่อนอันน้อมแล้วก็เลยโป่งหื้อเป๋นอามาตย์เนาะ โป่งหื้อเป๋นอามาตย์แล้วก็หื้อเจ้าสัญชัย จากสัญชัยกุมารก็เป๋นสัญชัยอามาตย์เนาะ สัญชัยอามาตย์ว่า โอ้ ไป สูไปนี่ไป ไปซ้อมทหารเนาะ ไปรบ เปื้อตี้จะไปรบทัพจับศึกกับต๊าวมิถิลา เปื้อตี้จะไปต่อต้าเนาะ ต่อต้าเจ้าเมืองมิถิลา คือพญาศรีวิชัยราชราชานั่นน่ะ สูนี่ไปเลย ไปจัดทัพได้หนึ่งได้ร้อย ได้เป๋นหมื่นเป๋นปันซ้ำดี เปื้อตี้ว่าจะไปรบทัพจับศึก ไปถล่มเนาะ ไปถล่มยังเจ้าศรีวิชัยราชราชา อันว่าเจ้าสัญชัยนี่ศรัทธาญาติโยม ได้มอบหมายหื้อแล้วนี่ พญาก็มอบหมายหื้อแล้ว ก็เลยไปเนาะ ก็เลยไป เปิ้นฮ้องว่า ไปผ่อทหารเนาะ ไปผ่อทหาร ไปรบทัพจับศึก กัดเก๋ณฑ์ไพร่พลตังหลายต่างๆ นานา เจ้าศรีวิราชราชาก็มาพิจารณาว่า โอ้ สัญชัยอามาตย์คนนี้มาอยู่ตี้ใก้นี่ คำฮับใจ๊อาสามันก็ได้จ๋ากะอู้ว่าฉลาดฮู้จุอันอัน ควรใจ๊มันเนาะ ลองผ่อฮู้ว่ามันฉลาด มันมีผญาปัญญาจะใดนี่เนาะ กึ๊ดอะศรัทธาญาติโยม ก็ลองใจ๊ผ่อ ก็เลยได้ออกปากไปว่า โอ้ เจ้าสัญชัยอามาตย์มาตางนี้กำลู กั๋นว่าเจ้าสัญชัยได้ปิ๊กมาแล้ว ก็เลยได้อู้ว่า สัญชัยอามาตย์ เฮานี่ใส่ไว้ต่างต๋า จุ่งประดับก๋ายาวิเศษ คือเอาเปรตแตนเฮา แล้วยกเอาไพร่ฟ้า ตังเจ้าฟ้านานา รีบไกกาไปผาบรบขนาบราวี เอาปาราณสีเมืองใหญ่ หื้อได้ไขว้เร็วไว กันสมใจ๋ใฝ่อ้าง บ่วิดว้างแผผัน เฮาจักปั๋นยศใหญ่สมบัติไขว้หลายประก๋าน ว่าจะมีผญาปัญญาแต๊ก่อ มีพละก๋ำลังแต๊ก่อ ก็เลยหื้อใจ๊หื้อไปตี๋ยังเมืองปาราณสีโล เจ้าสัญชัยได้ยินได้ฟังดังอั้นแล้ว ก็เลยว่า โอ้ ไหว้สาป้อพญาเป๋นเจ้า ข้านี่จะไปตี๋เมืองปาราณสีหื้อสมใจ๋ กันว่าข้าไปป้ายก๊านหรือสะต้านถอยหน ขอหื้อต๋นเจ้าฟ้าตัดคอข้าบัดเดี๋ยว แล้วรีบเร็วรีบห้าวลงจากด้าวผางกา บอกว่าถ้าข้าแป๊ ข้าก๊านมานี่นะ ถ้าข้าก๊านมาขอป้อพญาตัดคอข้าเลย ข้าตึงบ่ได้ปิ๊กปอกคืนมา กันว่าชนะก็ต้องต๋ามสัญญานะ นี่โล กันว่าลงจากผางกาปราสาทนั้นไปก็มาตะมาเตรียมโยธาเนาะ ได้หลายล้านโกฏิ เต็มข่วงสนาม แล้วก็พญาศรีวิราชนี่ก็ไขอู้ว่า เอ้า หื้อเจ้าสัญชัยอามาตย์นี่แตนตั๋วเขานำโยธาไปคบไปผาบยังเมืองปาราณสีเน่อ หื้อต้านตังหลายจุ่งได้ฟังกำเจ้าสัญชัยกุมาร แล้วก็ได้ยื่นดาบแก้วเจียงคานอลังก๋าน ซึ่งเป๋นดาบอาญาสิทธิ์โล หื้อกับเจ้าสัญชัย เจ้าสัญชัยก็เลยขี่จ๊าง จื้อว่านิลวาหราชมงคล นำเอาลี้ปนออกจากบ้านจากเมืองไป เปื้อตี้จะไปเกณฑ์ขนาบ ไปเกณฑ์ขนาบเอายังเมืองปาราณสีโล แล้วก็ยกโยธาไป แล้วก็ปงอาชญาหื้อกับเจ้ากัมพลเสนา หื้อนำเอาโยธานี่ออกไปต่อต้า ไปฟันเนาะ เสียงเนืองนันสนั่นหวั่นไหวอะ ศรัทธาญาติโยม เสียงปืนไฟ เสียงปืนใหญ่ เอาหมอกตังหลายบ่ขาดเนาะ ได้นำโยธาตังหลายไปตี๋ยังเมืองปาราณสี เนี่ย ศรัทธาญาติโยม ธรรมศรีวิชัยราชกุมารก็ก่ำลังเอาทหารไปตี๋ยังเมืองปาราณสีนะ ศรัทธาญาติโยม เรื่องจะเป๋นจาใด จะชนะกาว่าจะก๊าน กาว่าเจ้าสัญชัยจะโดนตัดคอกา กาว่าจาใดนี่ ต้องผ่อเน่อ ศรัทธาญาติโยมฟังไป ยังผูกตี้ 22 ผูกต่อไปในวันปุ๊ดหน้า เนี่ย ศรัทธาญาติโยมก็ก่ำลังหาม่วนนะเนาะ ก่ำลังหาม่วน ก่ำลังหาม่วน เอา ต่อไปมาเหลียวผ่อเวลา ต๋อนนี้ก็ตี 4 กับ 40 นาทีแล้ว ก็เหลือเวลาแถมประมาณ 15 นาทีเนาะ เอา จะเปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชน พุทธบริษัทตังหลายตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง อยู่ตี้ไหนตังใด สัญญาณชัดเจนกาว่าบ่ชัดเจนจาใดพ่องก็สามารถโทรมาแจ้งได้เน่อตี้ 086 587 8177 086 587 8177 เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่น้อย แม่น้อย เจ้า ขออนุญาต ก่อนวิญญาณขอก็เข้าต๋อนสองนะเจ้า เอา ต๋อนแรกว่าเลย มันหกต๋อนนะเจ้า มันนาทีเดียวนะเจ้า เดือน 12 แล้ว ลูกฮู้ก็หาหมด แต่ก๋านก๊าบ่ได้หยุดยั้ง แม่เหลียวเซาะหาแล้วยุบลงนั่ง น้ำต๋าก็หลั่งลงมา 1 ปี๋มาจบครบรอบแล้วนะ ว่าแม่เจ้าก๊ามารอกู้เข้า แม่มาก่อนเปิ้นมาตั้งแต่เจ๊า มารอกู้เข้าลูกตาน ลูกฮักอยู่ไหน ลูกบ่สงสาร ถ้าลูกบ่ตาน แม่คงอดกลั้น เปิ้นป่อยแม่มาเดินเดียวเต้าอั้น ขอหื้อจ๋ำกั๋นเน่อนาย เดินเดียวบ่ตัน ลูกหลานตังหลายวันหน้าก็ได้ตลอดไปเจ้า วิญญาณป้อแม่มารอก็เขาเอ็นดูแต่เจ้า เขาบ่ตันหา ไปขอเปิ้นกิ๋น เปิ้นซ้ำบอกว่าอันนี้ของข้าคนเดียว ของใผของมัน คนอื่นบ่เกี่ยว ของข้าคนเดียว อย่ามาแตะต้อง วันพูกฟังต่อเนาะ มันมีหกต๋อนนะเจ้า สาธุ ไหว้สาเจ้า อ้าว มีก็เข้ามาแถม เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู วันนี้ก็มีบุญแถมวันเน่อ ตื่นขึ้นมาได้มีลมหายใจ๋ ได้ไหว้พระฟังธรรมกับต้านพระครู ก็เมื่อตี 3 เกิ่งมาแล้วเน่อเจ้า แม่สุแก้ว ศิลาภรณ์ ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อเจ้า ต้านพระครู ชัดเจนดีเนาะ ชัดเจนดี บ่าเดี่ยวนี้ศรีวิชัยราชกุมาร ผูกตี้ 21 แล้วเนาะ วันนี้เนาะเจ้า แม่นแล้ว โอ้ ก่ำลังเข้มข้นเน่อ โอ้ ฟังนั่งไหว้ตวยนี่เน่อเจ้า สาธุ โอ้ ฟังคลื่น 98.75 วัดห้วยตองสักเน่อเจ้า บุญฮักษา สายใต้เฮานี่นะ ต้านพระครูเจ้า เปิ้นฟังกั๋นได้ทุกหลังคาเฮือนเน่อ ศรีเตี้ย ศิลาภรณ์นี่นะเจ้า อ๋อ ฟังกั๋นนักกั๋นหลายเนาะ ก็ฟังกั๋นหลายเจ้า สาธุ กราบไหว้สาเน่อ บุญฮักษา ต้านพระครู สาธุ สาธุเจ้า อ้าว ฮับสายต่อไป อ้าว มีก็เข้ามา เจริญปอน นมัสก๋านเจ้าพระครู ยายพร ยายพร ฟังแต่เจ๊าเลยเน่อ วันนี้หลับละก่อนก่อวันนี้ บ่หลับหรอก วันนี้บ่หลับเนาะ ฟังสุดวิทย์เนาะวันนี้นะ ฟังแต่สุดนั่นแหละ สาธุ ฟังชัดเจนจะดีอะ ชัดเจนจะดีเนาะ เจ้า ฝนยั้งแล้วเนาะ สันก๋ำแปง เออ บ่ตกละ เออ ว่าก็บ่ตก บ่ตกแล้ว ตกวันนั้นนี่ก็ โธ่ ตกขนาดอะ น้ำจะบ่ท่วมสังคมอะ บ้าน โอ้ แปลว่าตกจัดหลายกะ ก็บ้านหลายนี่ บ้านหลายนี่ โธ่ น้ำปีมาแข็ง อ๋อ แข็ง อั้นกะ สาธุโมทนาเน่อ แล้วมาน้ำต้งน้ำนามาลงมาอะ เอาน้ำต้งน้ำนาลงมา เจ้า เอาบ่ท่วมแล้วก็ดีแล้วเนาะ เจ้า สาธุโมทนา มันท่วมวันเดียวอะเนาะ เออ นั่นน่ะกะ เปิ้นเนี่ยดี 4-5 วัน เออ เป๋น 4-5 วัน เดี๋ยวดูพอดีเนาะ เจ้า สาธุโมทนาเน่อ ยายพรเน่อ นมัสก๋านเจ้า สาธุ เอาครับ สายเจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีทร เจ้า ฟังแต่เจ๊าแล้วนะเจ้า ธรรมยาวผูกยาวขนาดน่ะ เออ ฟังนี่ยาวนะ ผูกนี่นา เจ้า ชัดเจนดีนะเจ้าท่านพระครู ชัดเจนดี สาธุโมทนา เจ้า พระบาทอุดม ไหว้สาเจ้า สาธุ 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า พระครู แม่อุ๊ยอีก ฟังแต่ดีที่บ้านนาน่ะ ศูนย์กันจริงๆ เนี่ย เออ ศูนย์กันนะหมอ โอ้ย มันมีเป๋นวันนะ มันชัดเจนนะ เออ มันอยู่ตี้คลื่น เจ้า มันชัดเจนนะ ตั้งแต่แรกมาละ ฟังอย่างนั้นน่ะ เจ้าพระครู เออ ฟังนะเจ้า อ้าว ขอบคุณ ขอบคุณตี้ยังฟังอยู่ เจ้า ก็ฟังอยู่นะ รถเป๋นกำเป๋นกำ เดี๋ยวนี้เป๋นเพลงอะ ศูนย์กันเนี่ยฮะ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อพระครูนะเจ้า สาธุ สาธุ สาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาครับพระครู ป้อหนานประเสริฐ ครับ ชัดเจนดีเน่อพระครู เรื่องก๋ำลังวันเนาะ เข้มข้นมาขนาดนักแล้วเนาะ เรื่องเจ้าอัน ดีใจ๋ครับ เจ้า อันพิยรัตน์เนาะ นะ กะ ก่ำลังจะฮบกั๋นนะ ครับ ก่ำลังฮบ เปิ้นก็มีวิชาปัญญา ก็เฮียนเปิ้น ของโลกเปิ้นเอา ต้องทำตนดีกั๋น เป๋นเจริญครับเนาะ นั่นน่ะ กะมีปัญญาความฮู้ตึงดี ครับ ครับ ฝนตกอยู่ก่อเมืองน่าน ฝนตกครับวันนี้เนี่ย บ่ตก วันวานนี้ตกอยู่ครับ พระครูครับ ครับ อันนี้อากาศแจ่มใสดีครับวันนี้ แจ่มใสดีเนาะ ครับ ครับ สาธุ โมทนา ครับ ขอบคุณครับ เน้อ เป๋นได้เป๋นหลวงพ่อหลวงหนุ่มใสแก่ลูกแก่หลานต่อไปครับ สาธุ พระครูรักษาภาพดีนะครับ เน้อ สาธุ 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 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน้อ แม่โทรจากตี้ไหน จากอันบ้านนาเหลียงเจ้า นาเหลียงเมืองน่านเนาะ เจ้า แม่ฟังเจ้า มาละม่วนแต๊เนาะ ม่วนแต๊เนาะ เจ้า ม่วนก็ฟังกั๋นไปแถมนา เจ้า ฟังกู้พุธนะ เต็กบ่ตันเขา เต็กบ่ตันบ่านี้เนาะ เจ้า มือหัวมือป๊อกแป๊ก หัวมือ มือป๊อกแป๊กอะ นั่นน่ะ ไหว้สาเจ้า สาธุ กะเนตมันโทรมาเนาะแม่เน้อ เจ้า สาธุ อ้าวครับ สายเจริญปอน เจ้า กราบไหว้สาเจ้า จากตี้ไหน จากสันก๋ำแปงเจ้า สันก๋ำแปง เจ้า ฟังทุกวันพุธละเจ้า แต่บ่เกยโทรกำเตื้อ ก่ำลัง เนี่ย ก่ำลังโทรมาติดสายแรกนี่เนาะ เจ้า สาธุ เจ้า ฟังทุกวันพุธนะเจ้า ฟังคลื่นเนี่ยเจ้า วัดฝายผิงนะเจ้า เนี่ยก็หมั่นโทรหากั๋นเน้อ เจ้า กราบสาธุเจ้า สาธุ ไหว้สาเจ้า เจ้า อ้าวครับ สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู แม่ฟังอยู่เน้อ จากตางไหน แม่พิสมัย แม่ แม่พิสมัย ลำปาง เจ้า ลำปาง ฟังบุญญาวัฒน์ชัดเจนดีเจ้า ชัดเจนดีเนาะ เจ้า ฟังแต่เช้ามานะ สาธุ ตั้งแต่บทแรกไปเจ้า เอาตั้งแต่แรกละเนาะ โดยแหมสี่ เจ้า ผูกจะจบแล้วนะ เจ้า มันจะเป๋นก๋ำลังใจ๋ติดต๋ามไปเน้อ สาธุ โมทนาเน้อแม่เน้อ ไหว้สาเจ้า สาธุ สาธุเจ้า อ้าวครับ แถมสาย เจริญปอน สาธุเจ้า ฟังชัดเจนดีนะเจ้า ข้าเจ้าฟังอยู่ แจ้งหัวลินเวียงฝาง เจ้า แม่นละเจ้า สาธุโมทนาเน้อ เจ้า สาธุ สาธุเจ้า อ้าวครับ สายต่อไป หลุดไปหั้นแล้ว อ้าว มีก็เข้ามาแถม มีก็เข้ามาแถมกำ อ้าวครับ สายเจริญปอน นมัสการเจ้า พระอาจารย์ จากตี้ไหน จากลำปางเจ้า บ้านเขื่อนยางเจ้า เขื่อนยางลำปางเนาะ เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจน ฟังบุญญาวาสเจ้า บุญญาวาส ชัดเจนดี คล้ายกับเรื่อง คล้ายกับเรื่องพระอภัยมณีนะเจ้าเนาะ ก็ถ้าจะคล้ายๆ กั๋นนะเนาะ เจ้า หนีแม่ยักษ์ออกมาเหมือนกั๋นอะ สาธุโมทนาเน้อ เจ้า อ้าวครับ สายต๋า 12 สาย เจริญปอน เจ้า ไหว้สาเจ้าพระครู แม่สมบูรณ์ บ้านไร่ศิลาทอง เมือง เมือง จากบ้านลำปางเจ้า ไร่ศิลาทอง ชัดเจนดีเนาะ เจ้า ชัดเจนแต่ดีเจ้า ฟังแต่เจ๊าแล้วเนาะแม่เนาะ เจ้า เจ้าแล้ว สาธุโมทนา อ๋อ เจ้า บุญฮักษาเน้อ เจ้า ไหว้สาเจ้า ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เพราะว่าเวล่ำเวลาก็ไล่หลังมานี่แล้วเนาะ เพราะว่าเดี๋ยวจะไปกิ๋นเวลารายก๋านอื่น อ้าว ได้อยู่ทั้งหมด 12 สายเน่อ ศรัทธาญาติโยม สายแรกก็จากแม่น้อยกาดนัด อันนี้ก็เป๋นข่าว เป๋นข่าว เป๋นยัง จากแม่น้อยกาดนัด สายตี้สอง จากแม่สุแก้ว ศรีเตี้ย ศรีลาภรณ์ สายตี้สาม จากยายพรร้องงัวแดง สายตี้สี่ จากแม่ศรีทร ชัยปราการ สายตี้ห้า จากแม่อุ๊ยอิน อำเภอเสมิง บ้านแม่สาบ สายตี้หก จากป้อหนานประเสริฐ นาน้อย จังหวัดน่าน สายตี้เจ็ด จากบ้านนาเหลือง จังหวัดน่าน สายตี้แปด จากสันก๋ำแปง สายตี้เก้า จากแม่พิสมัย ลำปาง สายตี้ 10 จากแจ่งหัวลิน เมืองฝาง สายตี้ 11 จากบ้านเขื่อนยาง ลำปาง สายตี้ 12 จากแม่สมบูรณ์ บ้านไร่ศิลาทอง จังหวัดลำปาง โอ้ วันนี้เมืองน่าน เมืองฝาง เมืองน่าน เมืองฝาง ลำปาง โอ้ วันนี้หนาแน่นเน่อ ศรัทธาญาติโยม วันนี้หนาแน่น ได้อยู่ 12 สาย หนึ่งโหลปอดี ปอดีอะ ศรัทธาญาติโยม หนึ่งโหลปอดี ปอดี วันนี้ก็ได้อู้ได้จ๋ากั๋นแล้วก็ เฮาก็ม่วนไปเนาะ ศรัทธาญาติโยม ฟังธรรมไปก็ม่วนไป ก่อนตี้จะได้ลาจากกั๋นไป ศรัทธาญาติโยม ก็จะได้ประกาศข่าวสารประชาสัมพันธ์เนาะ ของคณะครูบาอาจ๋ารย์ ตลอดเถิงศรัทธาญาติโยมผู้ฟังรายก๋านสถานีคลื่นสีขาว จะได้นำเอาสิ่งของเครื่องอุปโภคบริโภคนำไปจ้วยตี้เปิ้นประสบภัยน้ำท่วม ในวันตี้ 6 กันยา ในวันตี้ 6 กันยา เวลา 8 โมงเนาะ เวลา 8 โมงออกเดินทางไปรวมกั๋นตี้แยกแม่สวย แล้วก็จะเดินทางไปตี้อำเภอเทิง อำเภอขุนตาล เปื้อตี้จะได้บริจาคกับศูนย์บรรเทาสาธารณภัย ก็ศรัทธาญาติโยมก็สามารถได้บริจาคกั๋นได้เนาะ ตางเจียงฮายก็บริจาคกั๋นได้ตี้พระนักเผยแผ่กู้รูปกู้ต๋น ตี้จังหวัดเจียงฮาย เจียงใหม่ก็ตี้วัดปากตางเจริญ วัดม่อนห้วยแก้ว ม่อนฤๅษี วัดพุทธศรีคีรี วัดหนองเหียง วัดไซมูล วัดฝายหิน ใก้ตางใดก็ไปตี้หั้น ตางลำปางก็สามารถไปบริจาคได้ตี้วัดบรรพตสถิต ติดต่อตี้ต้านอาจ๋ารย์พระมหาสมชาติ ตางละปูนก็สามารถติดต่อสอบถามได้ตี้ต้านพระครูสถิตสารคุณ วัดหนองผาขาว หรือว่าครูบาอาจ๋ารย์พระนักเผยแผ่สถานีคลื่นสีขาวทุกรูปทุกต๋น ก็ศรัทธาญาติโยมมีจิตใจ๋จะร่วมก็สามารถติดต่อกั๋นได้เนาะ ติดต่อครูบาอาจ๋ารย์พระเจ้าประสงค์นักจัดรายก๋านได้ เอา วันนี้ก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมไว้เพียงเต้าอี้ก่อนเนาะ โอกาสหน้า วันหน้า ปุ๊ดหน้า ก้อยมาปะมาปบกั๋นแถม ก็ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย หื้อมีอายุวรรณะสุขะพละ นึกคิดสิ่งใด ขอหื้อสมความมุ่งมาดปรารถนาเหมือนกั๋นทุกท่านทุกคน อายุวัณโณสุขังพลัง